2009ခုနှစ်ဩဂုတ်လ15ရက်နေ့စင်ကာပူနိုင်ငံရှင်တို့မင်္ဂလာဝိဟာရအကြောင်းဝယ်ဆင်ခြင်းပါပြုလို့အပ်သည့်ဓမ္မသဘင်အခမ်းအနားဝယ်ဟောကြားအပ်သောဆင်ခြင်းမှုဖြင့်စိတ်ဖြည့်ဆည်းမှုကိုလျှော့ချခြင်းတရားဒေသနာတော်ဒီကနေ့တရားပွဲကိုမြတ်ဗုဒ္ဓဤမဟာကရုဏာကုံကိုအာယုံပြုကပြည့်ကျုဖွဲ့ဆိုအပ်သောဝန္ဒနာပနာမအာတိသဂါထာကိုရုစုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပ္ပဂေါတိဟိပိအပမေယံကာလံကရုဏ္တောတိဒုက္ခရာတိခေရံကတောလောကဟိတာယနာထောနမောမဟာကရုဏိကတတ္တာယောနာထောဝိနိယမြာစွာတတ္တဝါဤချမ်းသာစီးပွားလွလာတောင်းတကုန်ပေါင်းခါသဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပဂေါတိဟိပိဂရေကဘာအေအတွက်သင်္ချာတို့ဖြင့်တော်လဲအပ္ပမေယံဤတဲ့တိုင်းတာဖော်ပြခြင်းဟာမစွမ်းနိုင်ပါသောကာလံလေးအသင်ချေသိမ့်နေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယသတ္တလောကဤအကျိုးစီးပွားအလုံးကအတိဒုက္ခရာနိဥ္စာသက်ချင်းလက်အင်ကမေတ္တာကြီးမှသမိသာနှင့်တထာဇနီဆွန်ရင်းကြီးဟုကျက်တိထဝယ်50အစုအလုံးခဲရင်တော်မူတော့ကိုကရွန်တော်ဖျားဖြင့်ယံဤတန်ကျုပ်ကိုအထုတော်မူရသည်ဖြစ်၍ခေရန်လက်ချေမြေလုံးအသက်ဆုံးနှရဲ့နှလုံးစိတ်ဝံကိုရောဤပြမညင်းတို့ကတော်ဘဝတဏ္ဍန်ချိန်ခံများစွာရောက်တော်မူကြရရှာလိမ့်မည်မဟာကရုဏိကတသတ္တဝါများယင်ဝင်တာကဲ့သို့တဏှာချိတ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောဒါသနာဒါသဝိနည်းများစွာတတ္တဝါဤချမ်းသာစီးပွားလိုလားတောင်းတကုန်ပေါင်းခါသဖြင့်နာထမြညာထူရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြော့မှန်ကိုလျော်၍ကရောယုကျုရှိခိုးခြင်းသည်အထုဘဝတုစင်စစ်မသွေဖြစ်ပါစေတည်းသာသာသာစင်ကြောင်၄ကျင့်ဖြင့်စိတ်ဖြည့်ဆည်းမှုတန်တွေကိုလျှော့ချခြင်းဘုရားမြတ်စွာရဲ့တရားဒေသနာတော်လောကကြီးကိုဘယ်လိုအကျိုးပြုတယ်ဆိုတာသိရှိဖို့လိုတော့ပေါ့ရသော်ဘုရားလောကမှာပွင့်လာတာတဏ္ဍာန်အတွက်ပွင့်လာတာလည်းမဟုတ်လူမျိုးတစ်မျိုးအတွက်ပွင့်လာတာလည်းမဟုတ်လူသားတွေအတွက်ကြီးလည်းပွင့်လာတာမဟုတ်လောကမှာရှိကြတဲ့တတ္တဝါအားလုံးအတွက်ရသော်ဘုရားပွင့်လာတာဖြစ်တယ်အဲ့လိုပွင့်လာတဲ့အခါမှာအချင်းဒီကောင်းနေဖန်တီးပေးခြင်းဖြင့်မိမိတို့အတိုင်းတာအားလျော်စွာအဆင့်တန်းအားလျော်စွာအလုံးသောတတ္တဝါတွေရဲ့ဆင်းရဲဒုက္ခတွေဟာရောကြပြီးတော့သွားတယ်နောက်ဆုံးဆင်းရဲဒုက္ခအလုံးကလွတ်မြောက်သွားသည့်အထိဘုရားမြတ်စွာဟာနန်းညွန်မှုကိုပြုခဲ့တယ်ဒါကြောင့်မို့လို့ဘုရားကိုယုံကြည်ကြတဲ့ဘုရားဘာသာဝင်သူတော်စင်တွေဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့တရားကိုရှုစွာသိအောင်လုပ်ပြီးထိုတရားတိုင်းလိုက်နာကျင့်ကြံကြိုးကိုအထုတ်ခြင်းအားဖြင့်သာလျှင်မိမိတို့ဘဝမှာစိတ်နှက်ဆရာမကောင်းတဲ့အခက်ခဲတွေစိတ်ဖြည့်စည်မှုတွေယမယံခံတွေ့ရတဲ့ပြဿနာတွေအဲ့ဒါတွေဟာရှင်းရှင်းကြော်လွားပြီးတော့ငြိမ်းချမ်းတဲ့အနေအထားကိုရောက်ရှိပြီးနောက်ဆုံးတ
จตนาอารมณ์ญิงจังပြီးတော့ထာဝရဉိင်းအေးတဲ့နိဗ္ဗာန်ဆိုတဲ့အဉ္စိတ္တကိုမျက်မှောက်ပြုပါမှာဖြစ်ပါဒါဗုဒ္ဓဘာသာတို့ရဲ့ကျင့်စဉ်တစ်ခုပေါ့အခု ဆရာလုံးနေကြတဲ့ပါမောက္ခအမျိုးသမီးတွေအပြီးတော့မှသင်တန်းလာတက်ရင်လာနှုတ်ဆက်တဲ့အခါကျတော့ဘုန်းကြီးတော့မေးကြည့်တယ်ဘာဆပ်ချက်သင်တယ်လဲလို့မေးတော့တယောက်ကပြောတယ်သူသင်တဲ့ဆပ်ချက်က MBSR ဆိုတဲ့ဆပ်ဂျက်ကိုသင်ပါတယ်တဲ့။ဒါဖြင့် MBSR ဆိုတဲ့ဆပ်ဂျက်ကဘာလဲလို့။မေးတော့ဒီစကားလုံးရဲ့အရှိကမိုင်းဖူးနက်စ်ဘေးစ်စတက်ရီဒက်ရှင်။မိုင်းဖူးနက်စ်ဘေးစ်စတက်ရီဒက်ရှင်ဆိုတာတခြားမဟုတ်ဘူး။တတိပဒံကျင့်စဉ်ဖြစ်နေတယ်။ဒါဖြင့်ဒီပညာပဲလာတာတော့လို့မေးတော့ အမေရိကန်ဗမာခတယောက်ကလာပို့ချတာတဲ့ဆိုတော့အဲ့ဒီအမေရိကန်ဗမာခဗမာပြည်မှာလာပြီးတော့တရားထုတ်သွားပြီးတတိပဒံကျင့်စဉ်ကိုသိစိတ်လေ့လာပြီးခင်မိတဲ့နေစနစ်တွေနဲ့လူတွေရဲ့နေစဉ်ဘဝမှာသုံးချတယ်เนาะအဲ့တော့မြန်မာနိုင်ငံမှာမြန်မာလူမျိုးတွေကကံကောင်းလို့ဘုရားဟောကြားတဲ့နေစနစ်တွေက မြန်မာပြည်မှာအလွယ်တကူနဲ့ရနိုင်သို့တော့ရနိုင်တော့လည်းပဲမိမိတို့နေစဉ်ဘဝမှာစာဝတ်နေရေးတို့အူမူရေးတို့ထိုလိုကိစ္စတွေအရေးတွေပေါ်မှာအချိန်တွေအများကြီးသုံးချပြီးတော့ဘုရားဟောကြားတဲ့တရားပေါ်မှာလက်မကြည့်အားလို့ထိုအရေးတွေထဲမှာနေမောနေလို့ရှိရင်တော့ဒီပညာရတဲ့အကုသိုလ်ရောက်လာမှာမဟုတ်ဘူး။ဒီကနေ့ခေတ်မှာတော့ တော်တော်များများလူသားတွေအနေနဲ့စာဝတ်နေဖူလုံတဲ့အခါမှာဖြစ်စေမဖူလုံတဲ့အခါမှာဖြစ်စေစိတ်ဖြည့်စည်းမှုတန်ခံရရတာတွေကများလာစီးပွားရေးနဲ့တိုးတက်တဲ့ပုဂ္ဂိုလ်တွေလည်းစိတ်ဖြည့်စည်းမှုတန်ခံရတယ်စီးပွားရေးမတိုးတက်တဲ့ပုဂ္ဂိုလ်တွေလည်းမတိုးတက်မှုကြောင့်စိတ်ဖြည့်စည်းမှုခံရတယ် လူကိုရေးပြေလဲတဲ့ပုံကိုယ်တွေလည်းပြေလဲနေလို့စိတ်ဖြည့်စည်းမှုကမလွတ်သေးဘူး။မပြေလဲတဲ့ပုံကိုယ်တွေကလည်းမပြေလဲတာအကြောင်းပြုပြီးတော့စိတ်ဖြည့်စည်းမှုတွေခံနေကြတယ်။စထရက်စ်တွေလောကကြီးမှာများနေတယ်။နောက်ဆုံးမှာတခြားစထရက်မရှိဘူးဆိုရင်ကိုယ်ကျန်းမာရေးနဲ့ပတ်သက်တဲ့စထရက်တော့ရှိနေကြတယ်လူတိုင်းလူတိုင်း။ကိုယ့်ကိုအကာအကွယ်ဆိုတာမျိုးဖြစ်နေကြ ကျမ်းမာရေးအတွက်တောကမအေးကြဘူး။ဒါဖြင့်ဒီစတရက်တွေပြေလည်ဖို့ရာအတွက်စီးပွားရေးကောင်းရင်ပြေလည်သွားလားလို့ဆိုမပြေလည်ဘူး။လူမှုရေးစင်ပြေရင်ပြေလည်လားဆိုမပြေလည်ဘူး။နိုင်ငံရေးပြေလည်သွားရင်ရောပြေလည်သွားလားဆိုမပြေလည်ဘူး။စတရက်တွေလျှော့ချဖို့ဆိုတာဒီနည်းတွေထဲမှာတစ်ခုမှမပါဘူး။ခန္ဓာတစ်ပြုတ်တော့ဖြစ်ကောင်းဖြစ်လေ သို့သော်စတရက်ကရှင်းရှင်းရှိနေတယ်အဲ့ဒီစွဲဆိုတဲ့စိတ်ဖြည့်စည်းမှုတန်တွေကိုသာဝရပြေလည်သောအောင်တကယ် solution ဆိုတဲ့အဖြေကပါလေတကယ် solution အဖြေဟာဘယ်မှာရှိတယ်လဲဆိုဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့တရားမှာပဲရှိတယ်ဒါတွေကိုတရားအထုတ်မှုတဲ့ပုဂ္ဂိုလ်တွေကသိလာကြတယ်သိလာတဲ့အတွက်ကြောင့် တရီကိုအသုံးချတာဘုန်းကြီးတို့ဂျာမနီသွားပြီးပြီးတော့မှသင်တန်းလေးပို့ချတယ်သင်တန်းလာတက်တဲ့ပုဂ္ဂိုလ်တွေထဲမှာဆိုက်ကိုသရပစ်တို့ဆိုက်ကီယက်ထရစ်တို့ဆိုတဲ့အဲ့ဒီဆရာဆရာမတွေလာတက်တာများတယ်ဘာဖြစ်လို့လာတက်တော့ဆိုတော့သူတို့လုပ်ငန်းနဲ့ဆက်ဆက်နေတာအဲ့ဒီနိုင်ငံတွေမှာလူတွေဟာစိတ်ဖြည့်စည်းမှုတန်ခံရတာတွေတော်တော်များတယ်ပေါ့ တို့တဲ့ရင်လဲတို့တဲ့မှုဆိုပြီးတော့စိတ်ဖြည့်စည်းမှုတွေခံရအဲ့ဒီစိတ်ဖြည့်စည်းမှုချော့ချတဲ့နိလန်းတွေကို စ
psychology ya, psychiatry ya le, tu lo ni sini ni cuitare. Psychotherapy tu mi biro, psychotherapist ya le tau loja. Tu lo, pura jasa ye, abir malare, ni sini tu kan dia rodi malare, ni sini tu ire kaca. Ini dah an awal ya. Sekut sosial ni apa? Alam awamnya ni sudah. Awamnya ni apa? Tercakap ni ni awamnya ni apa? Saya cakap di sini. Hala. Sekut sosial ni, tercakap bukan sepihzi lu balu je. Yang tahu ni, mui siri tahu ni. Eri alah ni saya cakap di sini tu ayam, no? Luka ayam. Si mahuk kenali lah, hok dalam ni. จะช้านี่เลยเนี่ยพี่ไล่เด็กค่ะไซเดอร์เป็ดเดียร์จังย้ายค่ะไซเดอร์เป็ดเราว่าเก่งเนี่ยพี่เช่นนี้อะไรบุรายเดียร์เราเนี่ยไม่ใช่บุรายเดียร์เราเช่นตรงนี้ด้วยจ้ะไซเดอร์เป็ดสุดละมันรู้อันเดียบีทเวสูจูสุดละเราว่าไม่ใช่เอ้ยเราจะมาดูดีนิสเนี่ยก็ตัวเด็กดีกว่าจ้ะตัวจ้าเราจะชอบน้องนายกันยังมาสู้เสี่ยวนี่มาดอง ที่สนิทกูเป็นเสี่ยวมาดูนาฬิกาคู่ตาเรียกเข้ามาเสี่ยวอะไรเป็นอะไรบ้างเนี่ยเสี่ยวเป็นเสียงกูตาเจนเดียร์เป็นเดียร์ทันใครน่ารู้อาณาบรรณาชูใครน่ารู้โลกมายฟูลเนสเบสกูขนาดกูเรียกคู่เรามาสี่นี่เดียร์ยาวดูดคู่ใส่ใส่ท่ามายฟูลเนสเบส ตัดที่สุดเลยสักหลงเลยกูตัดที่สุดเลยสักหลงเลยฮะตัวอาการตัดสิเลยเราตัวยามาตัดที่ยาราลูกทำไมสายามาตัดที่ยาราลูกเวทียามาตัดที่ยาราอะไรตัดที่มาขอเพราะฉะนั้นมุ่งไปสิยึดเดินลูกไปขอตัดที่สุดเลยสักหลงว่าเอริมันมาตัว พุทธศาสนาตัดที่สุดเลยแต่ก็ลงว่าบาโรสเองคนนั้นธรรมะในปัตติวิบาวะเดียร์ในปัตติวิโยไม่ฟูลงธรรมะตัดที่คุณดูยีในปัตติวิไม่ฟูลงธรรมะตัดที่เพราะฉะนั้นยาตอนนี้ลูเรียมิลเลียนเดียร์ละยาระมิลเลียนเลยสหายลูเรียรู้มาไม่ว่าเมื่อไหร่เนี่ยลูกตอนนี้อะไรเป็นไม่รู้เดียวเอริเบก้าฮาวตัดที่จะบุกเข้า ลุยเดบ่าวลุยเสียดกว่าอังกฤษเนี่ยเช่นอังกฤษเช่นนี่แหละเบื้องอังกฤษเช่นนี่แล้วอายุนี่ก็มาอังกฤษเช่นนี่นะเนาะยศิกามีเนี่ยอายุน่าจะเนี่ยอายุนักข่าวนั้นช่วยเนี่ยอายุเลี้ยงกันเลี้ยงเนี่ยอายุกูขนาดกว่าที่ช่วยเนี่ยอายุสิกูยเนี่ยอายุเอริอายุนี่ว่ามาแต่บ่าวใจตัวนี่ได้ฮะแต่ที่ไม่ห่ม สิ่งเหล่านี้เอริเป็นกูอยู่อย่าอายุนี้สิตัวนี้อย่างก็สวดทบีโร่ตัวนี้จะมาห้องเด็กธรรมะอายุหมดเต็มไปไหนมาตัดดีตัดดีไมน์ฟูลเนสอะไรที่เราสอนเลยแต่ยังว่าตัดดีฮะก็ไม่มาไม่แต่น่าก็ไม่พิวโกย่าดีนี่แต่น่าก็ไม่รู้ตลาดตีลาสาวดีมุ่งรู้ตลาดกับท่านบ่าวนาบ้านยาอาจจะมุ่งรู้ตลาด ภาษาอังกฤษว่าดีนี่โลภะเนี่ยเช่นด้วยนี่เดล่ะโทสะเนี่ยเช่นด้วยนี่เดล่ะภาษาอังกฤษมันมันนารีเอ็นดารีมิสเรียรีสุเรสิ่งเอ็นบิวริตี้เมนเทอร์เอ็นบิวริตี้สิ่งเอ็นยิ่งเจริญภาษาอังกฤษมันสี่นี่เดล่ะใช่ดารีบอกมาไม่ฟูเลวมาตัดดีลูกคนนี้เอ็ดเอาไม่ฟูเนสมันเลวไหนบุไม่ฟูเลวไหนบุสุลุชิที่บอกว่าอายุมันมันเยอะปานนี่ละ เยอะไปเนี่ยที่เจ้ามันรู้เอริอายุมันมันเยอะไปนี่เลยปกติเอามาแต่ที่ไม่ดีเลยปกติเอาไม่รู้ไปขอแต่ที่ไม่ดีเลยปกติเอามาแค่ที่จงรู้สิเช่นไหนส่วนไม่ใช่มีอยู่ส่วนอะไรสตรีสิฟิซิมูเรอโลมาจามูเรมงดีมูเร ตั้งแต่มูรีตัวตามมูรีทารีอาช่วยช่วยเวลาไปแล้วสิ่งประมาณสิ่งผิวเส้นผู้นายเอาไปแล้วเนื้อหนังเสียจังพอลูชันพิเศษเมทัลพอลูชันบอก
say ha, near and near one. Logama Luria the Ditare, Jin Yinwana, water pollution, or Yinwana Yetau in Hajama Etika Lime, the Ditare. Air pollution, Yinyan Liu should be in Hajama Etika Lime, the Ditavida. So that the Ditavida Garo. Mental pollution, Sigma, Lavido, pollution, Chilida, the deep time. Pussy little one, Loba Chile, pollution, Chidel, Matim, Loda Chile, pollution, Chidel, Matim. Hello, Matin, he did ya. Vedo, my beauty, fine lower, look for Josama, ho. Do they go with that, walk in Yippe, Lucy, for the dia? อ๋อยินไปนี่พอออกมาเว้ยตะเดียเนาะเบี้ยลูกก็แล้วเมียนเนี่ยวนนี่แล้วก็ลูกก็แล้วเมียนเนี่ยหาดีวนยินนี่ตันชินเนี่ยตลอดเมนทัลพอลูชั่นจ้ะเราเมียนญาอูบาลุไม่เมียนน่ะแล้วสอไมด์ฟูลเนสไม่ใช่เอริไมด์ฟูลเนสก็ไปฉีกคันมั้ยเนาะตามันดูนี่เมียนนี่ได้อเมียนหาดายูยะอเมียนละคร ตะดิทาเสียไม่รู้เว้ยเนี่ยย้วยอ่ะอเมนตะคู่ตามมันมันเนี่ยอเมนตะคู่อ่ะนะตะแกอี้บาเนี่ยอเมนตะคู่เว้ยอ๋องัสสิกเลยอ่ะญินน้อนนี่บาล่ะสิทธิ์ตานุปัตตนาจิตเสร็จเนี่ยปัตตะไปแล้วยัสสะพญาก็ฮ้อท่าล่ะชื่อมหาตะดิปรันตุตระกังว่าสิทธิ์ตระกังสิทธิ์ตันติปัสสนาติ พระยาฮ้อได้สกาลได้เปล่ามั้ยประมาณลูกเปล่าลูกရှင်งัดสิทธิ์เลยฮะโลภะเนี่ยต้วยนี่ดล่ะงัดสิทธิ์แท้มาโลภะขึ้นนี่ดล่ะขึ้นนี่งัดสิทธิ์เลยอ่ะโลภะเนี่ยต้วยนี่เลยลูกตีบางโลภะไม่บ่าวุสรุษရှင်แล้วโลภะไม่บ่าวุลูกตีบางัดสิทธิ์เลยอ่ะโทสะเนี่ยต้วยนี่ดล่ะตีบางโทสะเนี่ยไม่ต้วยวุสรุษရှင်แล้วไม่ต้วยวุลูกตีบาง Mental impurities, say it, and yet jaded shit. Any lekhan thadamya gala paloma, veroma purification, purity, veroma pure worship, veroma messenger. Palo rose, ni nani ra, ni pe ni ra, ni pe mamadi, fusenelo yusani di, vecham. Eta jamolo, patama zonga, mental impurity, say ye, ni jiri, bari lehti dene. ပထမဆုံးနေပြောမယ်ဆိုရင်စိတ်ရဲ့အင်ပျူရီတီတွေကိုအပြီးတော့မှကျမ်းမှာ14မျိုးထုတ်ပြတာရှိတယ်။အဲ့ဒီ14မျိုးကိုသိဖို့လိုတယ်ပေါ့။အဲ့ဒါကိုတခြားနာမည်နဲ့ပြောရင်အကုသိုလ်စိတ်တဲ့သိတ်14ပါလို့ခေါ်တယ်။အဲ့ဒါမင်တရာအင်ပျူရီတီတွေပဲ။အကုသိုလ်လို့ဘာကြောင့်ခေါ်တာတုန်းဆိုရင်မကောင်းကျိုးတွေကိုပြီးတယ်။အပြစ်ရှိတယ်မကောင်းတဲ့အကျိုးကိုထုတ်လို့ ถ้าตะวาวะก็ပြောတာเนาะဘယ်သူရဲ့တဏ္ဍာမှာပဲဖြစ်ဖြစ်ဘယ်လူမျိုးရဲ့တဏ္ဍာမှာပဲဖြစ်ဖြစ်သူကကောင်းကျိုးမပေးတာမှန်ပေါ့ယောဂါလို့ပဲယောဂါဟာဘယ်သူတဏ္ဍာမှာပဲဖြစ်ဖြစ်ဒုက္ခပေးတာသဘောတရားဒီအင်ပျူရီတီမင်တယ်အင်ပျူရီတီတွေကလည်းဘယ်သူစိတ်ထဲမှာဆွဲကပ်ဆွဲကပ်ယောဂါပဲဒါအညစ်အကြေးပဲအဲ့ဒီအညစ်အကြေးတွေကိုပထမသိအောင်လုပ်ရမယ်တဲ့ အဲ့ဒါဒီဘုတ်အတွက်နံပါတ်1ပါလဲလို့ဆိုရင်အပြီးတော့မှကျမ်းမှလာတဲ့အစဉ်နဲ့ပြောမယ်ဆိုရင်နံပါတ်1ကမောဟမောဟဆိုတာဘာလုံးတဲ့လဲဘာမလုံးတဲ့ဘူးဆိုတာခွဲခြားမသိတဲ့သဘောမြန်မာလူပြန်တော့တွေးဝေတယ်လို့ပြောတယ်ဒီလူရှင်တွေးဝေတယ်ဆိုတာကောင်းတဲ့အဆိုးမခွဲခြားနိုင်တာအမှန်တရားနဲ့အမှားမခွဲခြားနိုင်တာ
老天哪呢？不老天哪？没亏钱来拿。那边没亏钱来拿，主要都没亏钱，有爸妈没去补路，挺好的。没亏钱来的这叫八千来。阿妈呢？阿妈没亏钱来的这叫阿妈，我阿妈天来的，阿妈我妈天，这个哪得来钱？好。老天哪呢？不老天哪？没亏钱来补，所以八千来。 มาลุดเดินเอาบลุดเดินเนี่ยลุดเชนลาเร่ลุดเดินเอาบลุดเดินบุลุดเชนเน่เชนเน่ได้ไหมมาลุดเดินเอาลุดเดินลุดเดินเอาบลุดเอาจิ้วสอยบุรีนอกจากเสียจิ้วไล่ละนอกจากพอลุไล่ละนั่นเนี่ยก็ไม่ไล่ผู้เดียวเนี่ยเนาะแต่จะมุมโมหะสุดละนั่นคือ impurity จิ้วสอยเป็นตัว impurity ตัวจะมุลุดจะต้องนั่นเนี่ย พระอิศวรบอกว่ามีอาสาเบียกอาวิชาเบียสยามเต็งคาราสุรุมาตั้งดูเที่ยงชาบอยอะไรบ้างอาวิชาสุรานั่นไม่ได้หรอเลยวิชาสุราอดีตเจียอาวิชาสุราอดีตเจียยังสั่งเจียไหมทำไมไม่ได้เลยยาที่รู้สึกเลยอะไรอาวิชาสุราเนี่ยโมหะสุราดูดูไปตอนนี้เอาก็จูบจันทร์โอเคยี่จีโซ สู้ว่าสู้อินฟิวริตี้อ่ะพอดีอาวิชาพาเลลุสเลยที่สารีบาโกมันไม่ดีอ่ะสู้เลยไอ้จ้ะเช่นเนี้ยนวลเลยที่การที่อาเจงอ่ะรู้ดินนั่นไม่รู้ดินนั่นไม่ดีรู้ดินนั่งกูรู้ดินนั่งไม่รู้ดินนั่งคุยช้าไม่ดีดีจะจ้องไม่รู้ดินนั่งกูรู้บีเลยรู้ดินนั่งกูรู้บูนักคุยจะรู้อภิเษกตัว ยาตัวอาเปียนดูเรียเทนเน่มาลุดเดินนั่นลุดเท้าอุดาอาเปียนดูเทนเน่ลุดเดินนั่งกูมาลุดเพนเน่เนี่ยอาเปียนไปดูดูเวทอาจูสโซโยท่าเจน่ะดูดูเวทลุดเดินนั่นเนี่ยมาลุดเพนเน่จูสโซโยเดมาลุดเดินนั่นลุดเองเนี่ยจูสโซโยเดอันนี้นักคุยกันแล้วมายืนยันเดี๋ยวพายเอาสิ่งนั้นเดี๋ยวมาว่าอะไรจีเวทอีจะจะว่าลุ นั่นไม่ได้เป็นเรื่องอินฟิวริตี้ก็โมหะอาม่าไม่ได้รู้สูรุษีอาม่าไม่ได้รู้สูรุษีแล้วว่าไม่ได้เราเจอเราเขาอาม่าไม่ได้รู้สูรุษีแต่ก็เราว่าอาม่าได้ดีเลยสุดที่มามาเยี่ยนดีแล้วว่าไม่ได้เรื่องอะไรเราอาเราบอกว่าไม่ได้รู้สูรุษีเราดีแล้วอยู่ตัวอะไรเราไม่เข้าอาม่าไม่ได้รู้สูรุษีอาม่าจะคุยดีคนอาจจะรวยดีนี่เลยอาดีมีอยู่ ไอ้ที่จะรวยที่นี่เลยไอ้ที่ก็มาเก่าเนี่ยเป็นคนสังเจนตัวนั่นเองเรื่องชั่วจริตพิเศษเลยโอ้แต่ก็มันเรื่องอินฟิวริตี้จะคุ้มเลยแล้วถ้าเกิดว่าอาฮิริกาอาฮิริกาส่วนเช่นแบบนี้ตัวเดียวเช่นแบบนี้ส่วนแบบนี้เราไม่รู้เลยมาเก่าหน้าเราว่ามาเราว่าไม่เชื่อหูยมโอนยังไม่เชื่อมาเก่ามือหูยมยิ่งเชื่อเชื่อเราเลย ดูจาเรียบเฉยๆเอาล่ะตุ้มยาวเสียมาไม่เชื่อเลี้ยงยาวมาไม่เชื่อไม่เชื่อได้ดูเรื่อยๆยันเดียวได้ไปเลี้ยงยาวได้ป่ะเนี่ยเออเอ็ดามิวยันเดียวได้ไปมาเก่าหน้าเลี้ยงยาวได้ป่ะเชื่อไม่ได้สุดละเอ็ดามิวเยอะแล้วเนาะมาเก่าเนี่ยเลี้ยงเนี่ยปัจจัยวิโรตัวนี่ถ้าได้จับเชื่อมาเก่าเนี่ยเลี้ยงว่ามาเยอะแล้วนี่ถ้าได้จับเชื่อเลี้ยงว่าเสียมันจะว่ามันยุ่งยากมากกว่าตีเรา ไปเนี่ยอุบมาเปิดทางเราเนาะสักก็อย่าเรียกมาไม่ทางเราเว้ยสักก็เราไม่เจอภาษาเราสิท่องจะได้ดูดีส่วนเนี่ยไม่เส้นหัวสักที่เป็นดูดีก็ดูดีส่วนเนี่ยไม่เส้นบางหัวด้วยดูได้ดูได้ย้อนยัดตัวเราเอ็ดเราไล่ชาไม่ยอมดูดีก็ย้อนเอ็ดเนี่ยตัวไม่ยอมอ๋อชัวร์ดูดูเว้ยไม่เส้นเว้ยกูสัก ถ้าดูเรื่องเว็บมาส่งบ้างก็ไม่ยอมดูเลยพอดีอาหิริกาสุรัตน์บอกว่าเดี๋ยวมีมิสัยเสียงกูน้ำมูทาวิสุรุษีอะไรก็กูฮะดูสไลด์แล้วกูมีเงินเสียสิ่งเหล่านี้เชื่อมาไม่ได้เอ็งยูอาหิริกาลูกคนเลยเนาะดูสไลด์แล้วบาลูฮาลูฮาเราส่งใจเราดูสไลด์แล้วเด็กคนนี้ดูพูดมาดูสไลด์มาหกดูอาการเช่นเอ็งรับจ้างเราเหมือนเจ้าอินฟิวริตี้ เสียเงี้ยเจริญกว่าดูร่างมือทารุ่งเองรู้สึก
Now the Kua, and Nutapa, not Utapa. Mogone alone a bad video. Lunch out chin machine. Error lunch out chin machine, Usura. A shen a job. Pamazagama, a shed a job, so that's Gana Kua. Taga more than a bad day, Sagaloni. Tamagisa shetter, Tamagisa chow, damn beautiful. ยาคามทวายะกูจะซีจောက်ดาမျိုးเอ้อမျိုးပြောတော့မဟုတ်သူစရိုက်လုံငန်းเนี่ยပတ်သက်ပြီးတော့မจောက်ဘူးပို့ပြီးတော့ထင်ရှားအောင်ပြောအောင်မယ်ဆိုရင်ဆက်တယ်ဆိုတာပါလေจောက်တယ်ဆိုတာပါဒါကိုပထမစဉ်းစားကြည့်ရအောင်ဆက်တယ်ဆိုတာရယ်ညွန်တယ်ဆိုတာရယ်အတူတူပဲဆက်တယ်ညွန်တယ် ဘာကိုရှက်တာလဲဘာကိုညွန်တာလဲဆိုရင်မကောင်းမှုအကုသိုလ်တွေပေါ်မှာရှက်တယ်ညွန်တယ်လိန်ပြောရမှာရှက်တယ်လိန်လျင်မှုဆိုတဲ့ကိစ္စအပေါ်မှာညွန်မုန်းတယ်စိတ်ထက်ကောင်ကအဲ့ဒါကိုဖြီးတယ်လို့ခေါ်တယ်ကောင်းပါကဖြီးတယ်ကြောက်တယ်ဆိုတာဒီမကောင်းမှုအကုသိုလ်ရဲ့အကျိုးဆက်ကိုလည်းကြောက်တယ်ဒါလုံးသည့်အတွက်ကြောင့်ကိုယ့်ရဲ့ပတ်ဝန်းကျင်ကိုလည်း လေးစားတယ်ကြောက်တယ်အဲ့ဒါကကြောက်တယ်ရှက်တယ်ဆိုတာကိုယ်သိခါကိုထိန်းတဲ့သဘောကြောက်တယ်ဆိုတာပတ်ဝန်းကျင်ကိုလေးစားတဲ့သဘောကျလို့ရှိရင်အဆက်ကကိုယ့်ကိုယ်အာရုံပြုတယ်ဥပမာဆိုတော့ဟောငါလုံးဒီကောင်းဖားခင်သာသမီတူကဒီအလုပ်ပြုလုပ်ရင်မတော်ဘူးကိုယ်သိခါကိုထိန်းအဲ့ဒါကဟိရီလို့ခေါ်တယ်အဲ့ဒီဟိရီမရှိတဲ့ပုဂ္ဂိုလ်ကိုအဟိရီကလို့ခေါ်တယ် ကြောက်တယ်ဆိုတာအော်ငါမဟုတ်တာလုံလိုက်လို့ရှင်ငါမိဘတွေရဲ့ဟောင်းတူဖီငါမိဘငါစိတ်ထဲမှာသူတို့ငါမိဘတွေစိတ်ထဲမှာဘယ်လိုခံစားရမလဲငါမိတ်ဆွေတင်ကားတွေပေါ်မှာအရှက်ရကြမှာငါရဲ့ပတ်ဝန်းကျင်ကိုဘယ်လိုနေမလဲပတ်ဝန်းကျင်တစ်ချီအဲ့ဒါကဝတ္တပါပတ်ဝန်းကျင်ကိုလေးစားလူဆိုတာစိုးစားရင်ဒီထဲနေနေအတွက်ကြောင့် ကိုယ်သိခါကိုလည်းလေးစားမယ်ပတ်ဝန်းကျင်ကိုလည်းလေးစားဘူးကိုယ်သိခါကိုမလေးစားဘူးဆိုရင်ဟိရီတရားမရှိဘူးလို့ပြောတယ်ပတ်ဝန်းကျင်ကိုမလေးစားဘူးဆိုရင်ဥတ္တပ္ပမရှိဘူးလို့ပြောတယ်အဲ့ဒီတရားနှစ်ခုဟာလောကပါလာတဲ့လူလောကကြီးကိုထိမ့်သိမ်းစောင့်ရှောက်အကယ်၍ဒီတရားနှစ်ခုသည်လူလောကကိုမစောင့်ရှောက်တော့ဘူးဆိုလို့ရှိရင်လူတွေဟာတိရိစ္ဆာန်တွေဘာမှမထူတော့ဘူးလို့ခေါ်တာရှိတယ်။ ဒါကြောင့်မလို့အဲ့ဒီအချက်ကြောင့်ခီရီနဲ့ဥဒ္ဒပတရားနှစ်ခုကင်းကွာသွားပြီဆိုရင်အာဟိတိကအနုဒ္ဒပါလို့ခေါ်တယ်။မကောင်းမှုအကုသိုလ်လုံးဝမရှိတော့ဘူးမကြောက်တော့ဘူးလို့ဆိုကြတဲ့မကောင်းမှုအကုသိုလ်နဲ့သူ့စိတ်ဟာတွဲတော့တာ။သူ့ရဲ့လိုရတဲ့ဟာတွဲတော့တာပဲ။ဒါကြောင့်မလို့သူဟာတကယ်မင်တယ် impurity ပဲ။စိတ်ရဲ့အငြင်းကြီးတွေပဲ။ဘုဒ္ဓံတမ အကုသိုလ်နဲ့ပတ်သက်ပြီးမရှိတော့ဘူးမကြောက်တော့ဘူးဆိုလို့ရှိရင်မန္တရားမှာမရှိဘူးပတ်ဝန်းကျင်ကိုဂိယုမဆိုင်ဘူးပြောလို့ရှိကြတယ်မဟုတ်လားလူတွေအိုင်ဒုတ်ကေရဆိုတယ်ဒီမှာဂိယုမဆိုင်ဘူးဆိုတယ်အဲ့ဒါမောဟဓာတ်လုံးတဲ့နေရာမှာအိုင်ဒုတ်ကေရသွားလို့ရှိရင်ဒုက္ခရောက်တယ်အဲ့ဒါမင်းတို့ရဲ့ အာကိုယ်တဏ္ဍာမှာပေါ်လာပြီလို့ဆိုလို့ရှိရင် ရှင်းမှုကြောင့်မှုဆိုတဲ့ဟိရီတရားကိုရီစတိုးပြန်လုပ်အောင်ကိုယ့်ရဲ့နှလုံးထဲရီစတိုးပြန်လုပ်အောင်ရီစတိုးလုပ်ပြီဆိုရင်ဘာလို့ကစဉ်းစားမှုမှန်ကန်တဲ့စဉ်းစားမှုကသိတ်တန်ကိုရှိတယ်။အော်ဒီလုပ်တွေလုပ်လို့မတော်ပါလား။ဒီလုပ်တွေကလူချင်းမွန်းတဲ့အလုပ်မဟုတ်ဘူး။လူကဲရတဲ့လုပ်တွေ။ငါပတ်ဝန်းကျင်တွေထိခိုက်လိမ့်မယ်။ငါလည်းထိခိုက်လိမ့်မယ်ဆိုတော့ဟော ဒီလိုပြန်စဉ်းစားလိုက်လို့ရှင်သူကရီစတိုးဖြစ်ပြန်ပြီးတော့ဝင်လာပြန်ပြီးတော့ဝင်လာဒါအခြေခံအနေနဲ့ပြောတာပေါ့အဲ့လိုလုပ်နောက်တစ်ခုကပါလို့ဆိုရင်ဥဒ္ဓစ္စ
Uddhisattva, mental restlessness. Say it. ငြိမ်သက်မှုကင်းတဲ့အနေထားတစ်ခုဟုတ်တယ်ဆရာဆိုတဲ့သဘောပါဆိုင်ငြိမ်သက်မှုမရှိဘူးတခါတခါလူတွေပြောကြတယ်စိတ်တွေကစူးစီးလို့မရဘူးမငြိမ်သက်ဘူးဘာရလို့မဟုတ်ဘူးစိတ်တွေလွဲ့နာကိုယ်စိတ်တွေလေလွဲ့နေတယ်အဲ့တော့လေလွဲ့နေတယ်ဆိုတဲ့အချိန်မှာတခုဖြစ်နေတာသိကြလောဘတွေကလွှမ်းမိုးနေရင်လည်းလေလွဲ့နေတာ သောတာရီလွှမ်းမိုးမှုခံရရင်လည်းလေလွဲ့အဲ့ဒါမစ္စရိယတွေရဲ့လွှမ်းမိုးမှုခံရရင်လည်းစိတ်ဟာလေလွဲ့နေတာမကောင်းတဲ့အတွေးတွေတွေးမိနေလို့ရှိရင်စိတ်ဟာလေလွဲ့နေတာအဲ့ဒီလေလွဲ့နေတဲ့စိတ်တွေလွင့်မားနေတဲ့စိတ်တွေအကုသိုလ်တစ်ခုခြေခံပြီးတော့ဖြစ်နေတယ်သူကိုယ်တိုင်ကလည်း mental impurity ပဲလေလွဲ့နေတဲ့အချိန်တစ်ခုကဘလုံးမစိတ်ကိုစူးစီးလို့မရသေးတဲ့အတွက်ကြောင့် ကောင်းတဲ့ဘက်ကိုစိတ်ဥလဲလို့လုံးဝမရနိုင်ဘူးတဲ့ဒါကြောင့်မို့လို့ဒီမေတ္တာအင်ပျူရီတီကလည်းအရေးကြီးတဲ့မေတ္တာအင်ပျူရီတီသူ့ကိုဗေနိနဲ့ဖြောင်းအောင်မလုပ်ဘူးနံပါတ်1မှန်ကန်တဲ့အတွေ့နံပါတ်2အာယုန်တစ်ခုပေါ်မှာစိတ်ကိုငြိမ်အောင်လုပ်တာသမာဓိကျင့်စဉ်တစ်ခုကိုကျင့်ပေးတာဝိပဿနာကျင့်စဉ်ကိုကျင့်တာအဲ့ဒီနည်းပဲနည်းနဲ့ပဲသူကဖြောင်းအောင် ဖြောက်တဲ့အခါတစ်ခါတစ်ခါကျတော့ဟိုလွယ်လွယ်ကူကူနဲ့တော့ဖြောက်တာမဟုတ်အင်အားမရှိသေးလို့ရှိရင်ရှိတဲ့ဘက်ကနိုင်နေမှာပေါ့ရေနဲ့မီးလိုပဲပေါ့မီးတွေအချိန်မြင့်နေရေဘလောက်လောင်းတော့မရသေးတဲ့အနေထားနောက်ကြာသွားလို့ရှိရင်တော့ရေများလာလို့ရှိရင်နိုင်တော့မှာပေါ့နောက် mental impurity တစ်ခုကပါတော့အာလုံးသိတဲ့အတိုင်းလောဘလောဘဆိုတာအာယုတစ်ခုနဲ့ကြုံတွေ့ပြီဆိုရင် တက်မဲ့ဆရာနှစ်သက်ဆရာအာယုန်တစ်ခုနဲ့ကြုံတွေ့ပြီဆိုရင်အဲ့ဒီအာယုန်ပေါ်မှာစိတ်မခွာနိုင်အောင်ကတ်သွားတဲ့သဘောစူပါဂလူးလို့လောဘရဲ့သဘောပါအာယုန်နဲ့စိတ်နဲ့ကတ်တာကိုလိုချင်တာလေးကိုအများရန်တတိယအနေနဲ့ခေါ်တာအဲ့ဒါကတ်နေတဲ့သဘောပဲကိုလိုချင်ပြီးကိုစိတ်ဝင်စားပြီးဆိုတာအဲ့ဒါလေးကိုမခွာနိုင်အောင်ကတ်နေတာ อายุตะคู่ผมมาสิทธิ์ဝင်စားတော့ပြီးတော့အဲ့ဒီစိတ်ဝင်စားတဲ့အာယုန်နဲ့တွဲကပ်သွားတဲ့သဘောတရားဘယ်သူကြောင့်ဖြစ်တာလဲဆိုတော့လောဘကြောင့်ဖြစ်တယ်။လောဘဟာအာယုန်ပေါ်မှာကပ်သွားစီတဲ့သဘောတရားလေးတစ်ခုပဲ။တွဲကပ်နေပြီဆိုရင်ကိုယ်စိတ်လေးကိုအာယုန်နဲ့ချီနှောင်ထားတာ။ချီနှောင်ထားတာအဲ့ဒီလိုချီနှောင်ထားတဲ့အခါကျတော့လူတွေကတန်ရောစင်လို့ခေါ်ကြတယ်။ချီနှောင်ထားတာ ก็ยุ่งถั่วลุล้วยแล้วสมอยากยุ่งถั่วลุไม่อยากแต่ชั่วลွယ်ๆတော့ပြောကြတယ်အမလေးยุ่งถั่วลุရတယ်ตายောစင်จูဖြတ်တယ်เนาะဆိုတော့ตายောစင်จูอ่ะไม่เป็ดไว้เนี่ยแจ็บป่องนี้ดูเว้ยไอ้ตั่วลောင်นี้ဖြစ်ซ้อเลยยะๆอะล่ะชีพี่ป่าเนี่ยเปลี่ยนชุบไล่ให้กုံมาตาอย่างเนาะตายောစင်อ่ะตะเกแจ่ไหนน่ะไม่ถูก အဲ့ဒီလောဘဟာလည်း mental impurity ပဲ mental impurity တစ်ခုပဲနောက်တစ်ခုကဘာလို့လို့ဆိုရင်ဒိဋ္ဌိဒိဋ္ဌိဆိုတာမှားရဲ့တဲ့အယူဆတရားအတွေးခေါ်လို့ခေါ်ရင်ခေါ်ခုခေတ်က view ပေါ့လူတွေရဲ့အတွေးခေါ်မှားရဲ့တဲ့အတွေးခေါ်တစ်ခု ဘူးတွေပါလီပြောင်းလဲခဲ့တယ်။ဒါဝင်လို့လူတွေကပြောနေရှိတယ်သူ့အမြင်ကိုအမြင်အမြင်ကိုရှေ့တန်းတင်ရှေ့တန်းတင်ပြီးတော့ကိုယ့်အမြင်ကိုပဲအမှန်လို့ယူဆတယ်သူများအမြင်ကိုလက်မခံနဲ့။ဒါဖြူရဲ့သဘောပဲ။ဖြူဆိုတာအမှန်မြင်တာမဟုတ်ဘူးတကယ်ကတော့ကိုယ့်မြင်တဲ့ဟာကိုဒါပဲဆိုပြီးဆုတ်ကိုက်။ဘာနဲ့တူတယ်လဲလို့ဆိုလို့ရှိရင် ဟိုငယ်စဉ်ကကလေးလေးတွေဖတ်တဲ့ဖတ်စာတွေမှာပါတဲ့မျက်မျက်မြင်ပုံနာ6ယောက်စင်စန်းကန်းဆိုတဲ့ဟာတူ view ကအဲ့ဒါနဲ့တူအဲ့ဒီပုံကိုထုတ်သေးကတိနိယစာပေတွေထဲမှာလည်းရှိတယ်အဲ့ဒီကနေဆက်တာနဲ့တူတယ်မြန်မာပြည်ကစာပေတွေလည်းရှိတယ်နောက်တွေးရတာကပါဠိစာပေတွေထဲမှာအဲ့ဒီဇာလံလေးပါနေ ဘုရားကိုယ်တိုင်ဟောတဲ့ဇာလံဖြစ်နာနာဒိဋ္ဌိယတုတ်လို့ခေါ်တယ်ဥဒ္ဒံပါဠိတော်မှာနာနာဒိဋ္ဌိယတုတ်ဆိုတာ
哎呦人民民本来超要素的哎妈的这种老虎。不要我的三郎里有标准的哎你九年半的。要说不要啊七六个二的。大我提标嘛不愿意的把它写的。哎不愿意啊对吧在看这样他边皮的那里呢把漏来说。都留的有没走的。老天就来嘛，西来就来，面面面的，公龙树过，南面面公树开了，哎，里就来啊，公龙，面面面都可以带来，公来烤，烤完了南面面嘛，树塔哎，啊，公龙面面面的树皮外皮都，昨天过来看，不愿意啊，把路开了，给哎里面面面的果树老快了，啊，树果树快了，快毕业看见了。先我别来家子了先说了咋呗咋呗这样的这样没住这呢先我别看。人们们的先别来说了也是要把面貌不面呢别来说把来说来得上看样嘛我。哎呦男人们呢把先你的刚出来了为了欧洲来快为了 group 的库了那月别先说了咋呗嘿三级三级先说了咋呗。然后这欧洲家的水我不要的先说他们的水。这边你要不提这样。然后这欧洲家的那么我不要的先说垃圾家先说他。然后这欧洲家的先也起到股价的先说他们的位置。在龙井的位置。然后这欧洲家的古人一股价的。然后这欧洲家的米油股价的。然后这欧洲家的米山股价的。这 group 的库内的库没住哦。先有价。亚比的欧洲来谈开他比你也出来了亚比比出来了出来比了该毛干都没有亲密亚比了说啊你妈比先说了就是地方那边那么的欧洲的标准先说了把他说哎那么的欧洲的那月季的先说了是高路还一把要是真的高了没进单的啊对的亲啊是我们好不好六朝你六啊朝来丹楼你六啊南安你六啊丹阳你六啊呗这边是你六啊呗那时候这样的地方没地方那里撇着的后路啊那都那么小先说了什么什么那都后地方啊这边是那都丹阳那都都加他的崩盖来都不都都加慢路都有差来加够久够慢他加把路加流水你你也没了我骗你看见是我一年度的人将来讲你哎我骗你我管这个我都对的剩下带你年度的我告诉你他带你那么好不管我都对的单交你嘿单交你那么好不管我都对的没了那样你年度的我告诉你我都对的我都对的没有好特别是今年度的那是你不管讲的笑我们没有这样我笑我们没有小妹妹把路都是哎呀差别人家家哎呀人家比说比你家的国家都得你们面对跟你人家家的我都娃娃呢都还行哎呀三郎嘛你说别把好他都是路里哈哈的姑娘那里姑婆嘛你你家的那这里他是要弄高的姑娘呢我们先得靠龙门面目的约定年来讲来的先说明年的公龙帮来嘛先去年的哎呀那位旧的妈的呀公龙比阿面我虽然见的不过的呀姑娘呢我的阿曼都比家里还有那么看来家的哎呀那年帮你家的就有了耶稣说的是那一根个他的呢这是一个地大里面比如就这个年龄家的他共同年龄年龄不行他共同的年龄年龄不行后面那里有不受感后面那都年龄那个包了包了阿龙来看来比说的是他比不好的慢的要去打哎呀蹦蹦到了其中啊在两个里的口气里的这种话可以多来看嘛免死比多加来的。因为他啥的嘛在浪里的空间他的他不能来的。
ยินซีบีตัวจ้าเลยข้าจ้าแล้วนี่อะตองเนี่ยมีเอาผ่านนะไอ้ดิแล้วจะเนี่ยมาตองกงนี่สิไอ้ตองกงอันเด็กเลยมาขี่ตัวเนี่ยกูกูดีนาบีซาเดียสาวโซเนี่ยใส่เงินเด็กกูขึ้นจะนี่จ้ารอตองกันนี่ยาวตัวเนี่ยยินซีบีโดนอะไรลุยเดียวยาวกันนี่ตองยินซีบีอะไรลุยเดียว ไอ้ดิลูเนียวอ่ะไอ้ดิจางกงอันเด็กคลีมาส่งยาส่งนอเนียวตัวลงไปไอ้ดิใส่ดีเลยขนาดน้ำไปส่งเยี่ยมว่าคงเส้นคงเส้นอ่ะไอ้ดิแล้วบอกมาตัวชนิดยุคลีเล่าภาษีใส่ยังไงจ้ะชนิดยุคลีเล่าภาษีเอ็มยาวกันอะไรดูอ่ะพอหม้อจีบีตัวบาบิโอนส่งอ๋อดิใส่ก็ไม่ชนิด ซาตาวใส่เมย์ทุกบาททุกเดียวเลยนะอ๋อมวยเชนดีใส่เมย์เดียวเลยแต่เมื่อกี้เราบอกมอจีบีเราบาบิโอนเราฮะขมยาหมาลีบีเนี่ยมวยเชนดีบอกผู้ใหญ่ช่วยเชนดีสรุปว่าเมื่อไงเอาช่วยแน่งวยเนี่ยมาเกี่ยวกับเรื่องนั้นแล้วฮะมาเขาบอกว่าเจ้าก็ช่วยผู้ช่วยเดียวแล้วบอกสกิยันเช่จ้ะยันเช่จ้ะ ช่วยทำอะไรเดี๋ยวยามมันไม่เชื่อช่วยทำอะไรเดี๋ยวยามมันไม่เชื่อยามเชื่อจ้ารอเอ็ดดี้เขาก็ยามเชื่อพี่เชื่อป้าเนี่ยพี่เชื่อเนาะสิท้าเจนเชื่อเขาจะได้เข็มเอ็ดดี้รู้ท้าเจนเชื่อเขาดีเลยใช่ไหมแสดงเนี่ยมาป้าเราเขาไม่ยังกันนัดมีวิ่งเส้นลาวิโอจะไล่สุดเลยตั้งใจเราตัวยาไล่จ้าชินุปาลูจ้าเราดูสิตัวอแมนเดียด้วยไต้หวันวันนี้จ้าเจ้าเราอแมนเดียวีอาร์ไฟเดนฟอร์ทรู ไฟเดนฟอร์ทรูอแมนเดียด้วยไต้หวันวันนี้แต่เป็นเส้นอแมนเดียบารุงานช่วยเช่นนี้รู้เปล่าหรือกองอังกฤษเช่นนี้รู้เนี่ยงานช่วยมวยอะไรแบบนั้นมันไม่ชอบผมไม่กันเลยฉันว่าช่วยมวยช่วยเปล่าเลยแต่แบบนั้นมันไม่ชอบเลยสุดละไอ้ที่นั่นมีอะแกมีเอาไปกันอะไรหรือว่าจำเป็นกูลาเก็บอะจำเป็นกันอะไรหรือว่ามีเอาไปกูตัวจีไรบ้างมอลปีเดียวจีไรเดียข้าจ้ะ จะพักการช่วยจะพักการกุยเล่าแค่ที่จะเชื่อเนี่ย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 ส่วนใหญ่เป็นผู้เจ้านะแต่ยาตู้ไซต์และเอริกเวชันยายามาจะต้องนาได้มันนั่นเป็นสิ่งเดียวนั่นเป็นมันยังไม่เนี่ยแต่เพื่อนยังมีดูเรียยามเช่นนี้จ้ะเอร่าบาร์เราคือเกี่ยวกับเดทชีส์วิวเยอะมากเลยยาสอบยาจ้ะเนาะยาขัดเด้งของยันนี้ด้วยจ้ะเบบิวมาแล้วขันเนาะบิวมาหูดอก กงดีนะกงดีท่านเลยบอกว่าว่ามีนู่นมีนี่ค่อยช้าเสียไม่ใช่หรอกเลยอารมณ์ชงงงมีรู้ยินดีต่อชงงงที่เด็กปกติเดียวมันยินบ้าเดียวมามาไม่ใช่พวกแกก็เบี้ยวเลยเล็กขันก็น่าว่าช่วยลูกเบี้ยวเลยเขาเดินจะช้าช่วยลูกวิลูกเบี้ยวเลยเล็กขันนักคุณจะลงเล็กขันในนี้ทำสิบวันเพราะฉะนั้นเพื่อจะลงยินทาระโอ้แล้วจะเพื่อนยินในลู่ดีกันยินหน้าเว่ยมา เออไอ้ที่เราอยู่สุดแล้วพิจารณาดูแต่สิ่งที่เราดีด้วยเนาะดังนั้นมันจะอิมพิวริตี้จะคือเว้ยไอ้ที่มันจะอิมพิวริตี้ก็เลยเป็นสิ่งที่เราลบหลู่เลยเนาะเราจะคุยกับบาร์นส์มานะมานะสุดแล้วก็ยังยี่เชิงอยู่สิ่งที่มายี่เชิงบอกมาที่ยาวนี่เรื่องนี้ยี่เชิงบอกมา ยุ่งจริงเลยเนาะยี่เชิงส่วนเดียวมาก้าวเนี่ยยี่เชิงพิเศษยันเนี่ยยี่เชิงพิเศษยี่เชิงยี่เชิงก็ยี่เชิงประมาณดูเรียสิยาวยาวเลยสิมานานหรือขอนะบ่แต่เลยเดี๋ยวเดี๋ยวเนี่ยยาวยาวเลยไอ้ที่เชิงยาวมุกฮะอาหารตามเชื่อใจในเนี่ยแต่เลยมาด้าเสียเราเชิงนู้นรู้เรื่องมาที่เนี่ยด้วยเจ้าหนึ่งคือไม่ เช่นนู้นรู้เรื่องฮะเด็กก็สักคนเนี่ยสักเจ้าว่าจะท่องมุ่งจะทายเนี่ยนั่นจริงด้วยอ่ะเอ้ยแต่ดูยี่เชิงดูแต่ดูไอ้ยี่เชิงบอกมาเช่นยาวหนึ่งปีกูกูดีเช่นเนี่ยเนี่ยแต่อาดูดียามยาวกว่ามาบ้ามาเข้าผู้สูงเลยด้วยเว้นไอ้ดีด้วยเว้นมีแต่อาเท่าไหร่ระวังมั้ยยัง
ไม่ยากหรอกสินตาริบุตรเราตัวเช่าหรอกสินตาริบุตรเราเท่าเปล่าเลยอาเซนเนี่ยเสียใจว่าเราจะต้องเสียใจว่าเราจะเท่าหมดที่ภาษาคนเนี่ยงานยังไงเนี่ยลูกอาเซนด้วยนี่เลยด้วยหามานาเซนนี่เลยเอ้ยเราไม่ด้วยบ้างเนี่ยบอกเสร็จเราเพลย์ไลฟ์บ้างเราเพลย์ไลฟ์เดียร์ดูเดียร์ไม่ยามาเลยเอ้ยเราเพลย์ไลฟ์มาเดียร์ยามเลยแต่ไม่เข้าใจสักคนเลยแต่ก็มันกันเนี่ย มานาดูคนเลยแต่ก็สิ่งเราสิ่งใดอยู่ซาดาดาวมาอันนี้เป็นสิ่งใดเลยไม่ใช่เราสิ่งที่มีอยู่ในมานาสุโกสุเอร่าจารอองนั้นมาดูคนจูเวนลีดีดูกูยาเลยจูเวนลีดีก็ลอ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 เนี่ยพอเด่นนะเท่าข้าวมีกว่าใครมาทำสิ่งนั้นองนั้นล่าดูซาบิมาดูเนี่ยชินิเจนนี่เลยมามานามามาอีเชมิสิเวเนดูอะไรท่านองท่านองเช่นเดียร์ เอริมามานาปูสูเร่เอริมานาฮะเนี่ยไม่ได้เอ็มจูรีดีเด็กคู่เวสัยเนี่ยเจเด็กคู่ถ้าเราเข้าใจไหมไม่เข้าใจในเดียรูเดียมเนี่ยยาวผมจะไหนสระดีไม่ชอบชาไหนมือเลยแล้วเด็กคู่กับบาร์ร้องเสียงโทษนะโทษนะสุดแล้วอารมณ์ตีจาร์ได้ไหม เจ็ดเจ้าเสียมาลูกนั่งลงเอาปูลองสีได้เดียสิเท่าไหร่ลูกไม่จ้าระทว่าได้เนาะลูกไม่จ้าระอันนี้จะพี่พี่ปอกเวลาลูกเชนปูบีโร่สิ่งนั่งลงปูลองสีได้เดียอยากได้กูเจ้าทางเลยทว่าได้ไหมจะว่าไฮดรัตเอ็นฟิอาทว่าได้เอาไปทำยังไงไฮดรัตเอ็นพาวกูเจ้าเดมมงเงอลูกไม่จ้าพี่เดทารีฮาอารมณ์ทว่าได้ ไอ้ดอนตาสุราน้ำมูลนี่ลูกเชนเนี่ยมีมังโกยาวสักแค่ไหนแล้วเด็กคือว่าไอ้ตาสุราอาเจ้าอะไรรู้สึกเฉลี่ยสี่ลูดูเดียวจีบว่าตัวเด่นนี่เลยสุรุษิงว่าไม่ต่างหายว่าไม่ต่างหายนะแต่ก็ไม่เบี้ยวไหนนะไอ้ตาไอ้ตาเด็กคนไอ้ตาที่ป้อนไอ้ตาที่มีอะไรบอกว่าบุรีจามาป้อนเนี่ย บุรีจากกวาวีรดูพิเศษว่าบุรีจากท่านนายไม่แล้วเด็กคือว่ามิสเซียมิสเซียสุดละกูได้สังสารเจเนกูได้คุยยาเจเนสุดละจะกูกังสันเนสิมิวบะแต่มิสเซียเราขอเลยบอกเซอร์ฟิชเนส บอสตินีเนสโลบาดาเจเนไอ้ไอ้ตามิสเซียนักคุณลงดีดอดานเนตัวบีรับเชิดหาได้จีบแล้วก็ดอดานไล่ละ มิสเซียสุดละก็ว่ากูเต็มไปบีโร่ตุ้มยานเนี่ยมันเสียสัญญาหน้าบ่กูเป็นสิ่งกูเต็มบีโร่ทำยังกูเสียสัญที่เป็นสิ่งเนี่ยประเดี๋ยวลาลุ่ยเช่นที่มาขานามิสเซียมิสเซียเนี่ยบ่เจ้าเงินเลยสาจุยได้ขาดด้วยหุ่นเลยไหมจ้าเลยสาจุยได้ขาดด้วยหุ่นเลยสาบัตรให้ยาวไปมันพีนี่เลยสาถ้าที่หาด้วยไต่กว่าไต่กว่าเรา ก็ยัดทาร์เรคุยอยู่แล้วมันรู้เนื้อเสือปงยามอยู่ตรงเชิงเขาหนาเนาะอีสิ่งที่เราจะเอาลูกจ้าลูกแสดงกองนี้แต่ละมิสเซียลองอาจีเด็ดบ่เป็นเนาะก็เลยบอกสารีมิสเซียมองไปบีบยันดาวเอ็มยาวไปก็เลยจบก็เลยเรียบร้อยยามมาไปอยู่นะมองไปได้ขนาดนั้นแต่ตัวเล็กๆอยู่เลยไม่งั้นเนี่ยไปว่าสุดยาวเราไปติดไปทาง ไอ้ที่เราเรียนกูเจอแล้วมิสเซียสมาเนาะกูก็สาสระกูรู้มีเลยมาได้คู่กับมันน่าวน้ำเช็ดตัวมันรู้มีเลยหาได้คู่กับมันเลยน่าวน้ำเช็ดไอ้ที่สิบกว่าวันนี้เลยตัวเดียวหาได้คู่อะไรสิ่งอันนี้เจอได้คู่ไหมน่าวได้คู่อะไรที่น่าไม่ได้สิ่งเขาเนี่ยเราลงไปอะไรสิ่งอินเทอร์สเตมเป็นตัวสิ่งส่งเนี่ยละเมนเทอร์ไทยเนสเช่นอะ อะไรที่น่ะฟิสิกส์ไทยนั้นเชื่อเราเลยใช่ไหมจ๊ะปัจจุบันสิ่งที่เกิดขึ้นส่งต้องส่งอะไรนอกจากโยคะนาโกเยะว่าต้องส่งอะไรโยคะนาโกเยะต้องส่งอะไรเราบาปเชื่อเราง่ายแล้วก็สิ่งต้องส่งทางตะคุยกต้องส่งทางตะคุยไอ้นักคุปองน่ะที่น่ะไม่ได้หรอกถ้าเลยไม่จดจำมือหันตาตะคุปเชื่อเมื่อเดือนมิถุนายนใช่ไหมจ๊ะ แล้วถ้าคือว่าวิสิกิสาเนี่ยเราสมัครแต่ยามวันนี้ประเด็นเราลุ้นตั้งแต่ยามเช่นนี้
当得要钱的了是吧？不送钱来的是不？苦难来也不啦，地难来也不啦，难话嘛追问你的是不？可能啊，毛哈说的啊，对吧？不漏电呐，那漏电呐，阿妈们弟弟在讲，不漏电呐，我漏电呐，阿路天多阿比漏电呐，不漏电不漏天多的，对吧？第，为什么参加了阿龙好追问你？啊，追问你的在讲。龙安奥秘不可偏袒，他来为 mental impurity 的区别。哎，你 mental impurity 是以恩业积累，或者滴养累了为了，主要在那嘛，好的恩业积累心里的呀，是以脾气不坦的，我们小强来补。他那个干来的呀 ，reduce low 嘛，主要是脾气不坦的，我们小强来。哎，你你这个也是比较好他。哎，你你也不要对，怕老王那个，老天呐，怕老王那个说，现在目前人就是阿土啊，当时也老王没，面对 impurity 的当时也，看来呢老老不要，哎，没得嘛，说白了，你别比如说你的，你也接得苦啊，这看来呢小了不要，看来呢小了，今年小啊，哎，那没有路哎。对吧？那你走的不比如你背的，你背不？不管当的呀个，你背比如六月十一，不管当的呀个啥比如你吧。哎，每当说的，谁抽查的哈的口，开啥比菩萨能开呢？哦，谁开嘛说的比如养抽查的那个开啥比菩萨能开的？哎，你养抽查的那个功能较高，那么得把老王们的说。也说不下个，新疆不可能没有好茶了，是的，啊，哎，那个对吧？来哪里了？这身边的身，这身边的身，老多都多的多。新疆不可能没有说，那么的，啥楼啊嘛，马路上，地老位都的，过去的要也新疆楼嘛，但那么的，喏，过去地老是，那边过去地老是了，路的嘛，马路上，各个现在的，搬到地搬到，楼啊小的啦。阿弥陀佛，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 阿弥陀也说不上好茶的，对呀，对嘛，照顾这边去了。这句话，哎，巴达里巴达，为什么你在看不上？没对的人少你的，对人那么看待。那钱没给的人，钱没打的，对人那阿拉不可能报回来的嘛。是咯，阿拉少那么好的，对不对？巴达里巴达啊，少米流出来钱，老提少的来流出，怎么样在存？高地的里啊，啥人不带不小呢？小呢，那么八六六岁，低高地的有低岁奶奶，人呢都八六啊，啥人么差不过？哎，那里啊，啥人么差？么差有呢么好过？低楼楼啊嘛，小的像毛呢？阿龙在这里帮忙没得差的，在南京南部里没的，哎，你怎么别走？哎，怎么别走？哎，路没好地方呢，姑姑姑家规不熟啊，以为在克里呢，他那边呢，把那地方呢，我们路没有路标，啊，这小路呢，哎，怎么样？我们大部分那边姑拉路人呢，家规也蛮熟的，人家就话说，来人呢，该那西地的克里，哎，你追过不西了不？哎，你追过不西？怎么样？在大部分是龙王不西了，那什么？我在外地看见看没怎么样，在那读书呢，到台湾也对，哎啦，到台湾去到位说了些，对吧？怎么样在打开了没打工作？对呀，没读了，讲到了，这句话六年了，个个干过没水工人去的，到台湾嘛了，哎，你看没干过了，啊，再个没干过，我提拉我干过的，到台湾的，咱们不过叫做提拉我来进来的，南湾南西呗，啊？
กูบอกสาวเองอันนี้ทำไมสาวเองไปนานแล้วรู้ไอ้สายย้อนกลับเช่นมาเจ้ารู้รู้คืออุซาไรเนี่ยตีละเนี่ยบ่งเนี่ยเลไรถามไปอ่ะตีละอุซาไม่ไปบุคณะกูอยู่อุซาไปเลยบ่เขาเดี๋ยวมันนะตีละอุซาไปยังไม่สาคณะกูอุซาไปเลยเด็กบ่แล้วอุซาไปได้ยังไม่ดูเพี้ยนไอ้เราเลยว่ากูแต่เนี่ยตีละไม่ดูอุซาไปบุรุษเองแต่กูอุซาไปเลยเนี่ยตีละอุซาไม่ไปบุตีละน้องมาสาวที่แม่ เนาะยันตาลายเอาไว้ส่วนจัดหน้ายันเชลายเอาไว้ส่วนเอ็นอะไรสักหน่อยสิตีล้านเนี่ยจำบูชาอะไรยังไม่ดูเสียได้แบบยาวกุลาเนาะตีล้านเนี่ยแต่กูจำบูชาอะไรเสียได้แบบยาวตอนเดี๋ยวมาบอกกูจ้ะเนาะแต่กูจำบูชาอู้แต่ส่วนเดนี่ตีมาไว้งั้นตีล้านจำบูชาเนาะเจ้าตัวกองนี่ดุยตัวกองนี่สิ่งที่ตัวเราเสียใช่ไหมตัวกองนี่ส่วนอะไรตัวกองนี่ตัวยา ปารสิอัตตเนี่ยโอซาทีนี้คือสมบูรณ์จงลาลุสิโอซาอุสานไลอัตตะกุรอมาเตซีเนี่ยแต่ข้าอัตตเนี่ยดูเยขันนาโกสิบไปสมบูรณ์จงลาลุสิอัตตะกุรอมาเตซีเนี่ยดูเยขันนาโกอุมาเชลับยาเชนเจเบซีเจมาเตซีมาดาสมแล้วเด็กกูอ่ะอัตตเนี่ยแต่ยานักขุนเชนลาวิสัยอัตตะตีเบซีเดียวมาสมบูรณ์เลย ถ้าตัวก้อนนี่ดีตามมาบอกเรียนอารมณ์มาบอกแต่เป็นตามบูชาไม่จันนารีที่คุณว่าตามบูชาเนี่ยตามบูชาอะไรจริงมาดูเสด็จไปอยู่ยาวๆเนาะที่ตีลาวิโตดีสุรเนียมาตีลาวตามบูชาระลาบีแต่เดี๋ยวเช็คเห็นด้านหลังแล้วก็มาชี้เด็ดตามบูรีอารมณ์มาตีลาวที่ดันท้าบีสุรเนียตัวเดียวกันด้วยเพียงละ ไอ้เส้นยุติยาวลาวิเศษแต่ตีลาวิโตริมาชดเชยยาวลาวิบ่ที่เส้นเจ้ามุจังอากุดุมชิดดอกแต่เพียงตีลาวิโตริสุดาพะฮัจจ์จงลงเมโลชินตีลาวเส้นเจดีจวดจาวตมารียาวุมาเข็ดดอกไอ้บ่ว่าที่เลือดตมารียาวุมาเข็ดแต่เลือดสโลชินกูเช่นเดียวกันนี่เลยปกติยาวเย่เส้นนั่งลงมาเนี่ยนะไอ้ฉัน ผู้บัญชาการทุกเรื่องจีบเราไม่ใช่กูเช่นเดียวกันกูใจจะใส่บ่าวถ้าเราแก่รู้บารู้สิ่งนี้เลยใช่ตุ้มยามมันตีอยู่ไหมกูตีเลยน้องการดูเรื่องตุ้มยามมันตีอย่างพงเวลุยาเลยกูมันตีอย่างพงเวลุไม่อยากกูเนาะกูมันตีอย่างพงเวลุไม่อยากตุ้มยามเราไม่ตีอย่างลุลุยาหนาไปไอ้กูไม่ตีอย่างลุลุไม่อยากดีไปจ้ะกูตีเนี่ยดีไปจ้ะ แต่ยามาเจ็บมีสุดเลยค่ะกูมาเก่าหน้ากูดีดีแต่เจ้าเสียกูสามูเรียไอเช่นมาปอล่ะปานได้ดูลงสิไอเจี๊ยดีโทรลาตลอดเลยเนาะไอเจี๊ยดไม่ยี่ดีไอเด็กกันมาเขาเด็กปุ่งยี่ดีกูเสียแทนนั่งลงเนี่ยมาวิ่งยาวไปแล้วน่าเสียดีอาชอบวิสัยไอเดียวิ่งโทรละตีล่าเส้นเจ็บวิสัยไอเดียวมีมาลาโรแต่ยามาโล ตีลังอาวุธดีตาเลยอ่ะกูเช่นเดียดีสิ่งนั้นลงจีตาบุเรียบเช่นเดียดสิ่งนั้นลงจีดูนี่เลยเช่นแบบเช่นเดียดความเมาส์ความยามุเช่นเดียดความยามุเช่นแบบเช่นเลยปีติเนี่ยแต่งมุเช่นเดียดปีติเช่นแบบเช่นเลยปัตตาดีกูอยากใส่บ้านยิ่งยันเลยยิ่งยันแบบเช่นเลยตุขะก็พอได้วับเช่นเดียดชั้นนั้นเลยชั้นนั้นแบบเช่นเลยตมารีใส่จีเนียเลยใส่จีเนียบายาโรจะชาบูดานยานาดานะ สิ่งนี้ดีด้วยจ้ะไปอายุแก่อุลัยไลอุลัยไลมันหูดีด้วยแต่ถ้าช่างเลยรู้ไม่ยากเลยชื่อสิ่งนี้ได้คือไปเราตีแล้วมันพิสูจน์มุ่งสิ่งคนนั้นสิ่งนี้มุ่งสิ่งนี้ด้วยจ้ะวันตาเราไม่พิสูจน์วันตาเราไม่พิสูจน์ปีนี้ไม่พิสูจน์ปีนี้ไม่พิสูจน์ปัตตาดีสุรเนียนยามุ่งไม่พิสูจน์เนียนยามุ่งไม่พิสูจน์ทุกข์สารมลาวุทุกข์มลาเห็นตมารีมลาวุมลาเห็นยะชาวุรัญญาดาดาดามลาวุแต่คุณลามาแต่คุณลา ถ้าจะมองดูนั่นมันจะเส้นเจียมาโคจรเดียติลาวิโตดีติลาเส้นเจียบีเสียดาวิโตดีเสียเส้นเจียเสียเส้นเจียเรื่องสระตมารีเดียร์เอาเปล่าตมารีเดียร์เอาเปล่าอะไรนักกูยาลาวิสุเรชิงบาสบาสเส้นเจียบุลุรุสุเทตีวิโตดีผิวเรื่องเส้นเจียบุลุเรไอ้ตัวเองเนี่ยมันเนี่ยฮันได้ยินเพลงเนี่ยถ้าว่าตัวเองเนี่ยมันยังไง
这地味道的哈，我们他妈也记得，这地味道的是哪把肉子？要加眉毛，都牙出来哈里没没洗不，有那男那有那没洗的，大多话都靠着牙刷没洗不，大多话说了，然后说就别哭了，这个事情来，大多话说没洗不，有那男那有没洗的是，第一面有的面了，你准备啊？大家等下都可能，大多话说了，前面有差异的股表格往落没？哎，你表达人这地位都离偏点表，喏，这地位都离偏了。这地位都离偏不啊？巴罗说，安那拉地个脑力叫买呢没得，少年男的都话话的阿里有底啊。他阿来路白忙的是，今天去广山他的也叫，路也那也，要家也没嘛也的路考你啦。提得人伊的去路，表达往青年内部，阿弟伢伢往理解也没的，他。Namaruba Prisiranya. Namaruba Prisiranya, ya, in Teddy Widowji. Sinja Babi. Any Sinja who be like a Balo Amaros, Kinka Widerana Widowji. Kinka Sura Yomamu, Widerana, Jonwa, Ubagam in Dong. Tandia Sura, and I eat a good day. A Jonia Amango Madin, Tandia Shigi, Umawe, Eri Tandia Sura.第有嘛最多你的压力苦啊，过来绵阳都是要不如果嘛说了，你阿看嘛，交代点重要嘛，全部移民呐那边，第一你太累的啦，都谁敢去？多比了咱们呢，初级全部移民的也没交到，啊，当地也说了，阿曼的也说了，可能阿曼的多比说了那边呢。但是也不是的，这叫先端。哎，你的话没有呗？有男的话，我的压力啊，怕叫骗你的，是的，教你教的，教你压力，慢慢面来比，说都行。但是也是不是的？哎，你但是也更先端，看那边先生，到那边先更先端的，苦，这丫头不要给婆婆，但那么更先端的，没丢的，有几个人那边挂的了不？啊，且看阿边更先端就是阿妹。第有的男的哈，怕讲骗你的来说了，苦来对你的，都话没面子呢。啊，苦见面的身上几乎不要买说的，面子细的，面子呀阿有细的，面子呢面子呀阿有送来的也看嘛，面子的说谁给你包了？他说面子的说谁给你交的呀？把那说面子呢阿有送礼物嘛，啥交的呀呗？啊，他弟弟啊交的呀也倒贵，不都细的了，都话没细，他交没说，我包出来。哎呦，他说他不要个潘森路皮茶路，我叫我们皮茶出来的，来不看到。我们都是叫我们过来对多的嘞，他叫我们皮茶是吧？过来对多的，过来对多的这叫叫必须要陪他念，叫我们弟弟念也多的，叫我们弟弟念也多的这叫跟开会的人那会斗的，当年跟谁多的，念的可以多。大家尾巴的那楼啊，楼道没收拾，切个奶奶的西啊。是比所以，是比了尾巴的那精神进来的看见了，反对的都，是吧？都，阿那把那见的是吧？都，这里问你嘞，尾巴的那精神见到没？说了先，出来的看嘛，包了的，勒个勒也，出勒勒剃多的你呀也，剃满的来台都不去，哎，那里有这里差不？哎呦，你俩在哭，替人的呀，你俩在哭，替满地来他俩在哭。你俩个，阿有那度个，我话咪 CD 来的卡 ，C 个头那地的所以，你俩头那度个啵，替人的呀，你俩 C 边那边那度个，阿当包了啦呢，替地水里那度个。说了啦，阿里那哭帮上来了的，替地水里包了啦。不替人啊，地的水咪包嘞。修来的卡，修转来的卡，里里把的里里啊，这苦从里里啊里哪里家伙提来的？提来的这叫提的生意搞了。哎，这路提来的卡家罗，哦，里里啊，还有好大把油，啥路标路线？提的那家里个，卡亚不打了。卡亚巴达拉呢，佛陀巴有，阿有呢，无处那苦受持的这叫，提地的生力波拉的，
สีโก้เล่นได้ดีเลยเด็กข้าจะรอเล่ย์สีเอ๋ก้องแสงวิจารณ์สีนั้นเลี้ยงทั้งหลายสุดเลยตัวมิวมีหลายวิสโลชินคนนั้นตัวบ่าวดีอะไรอันนี้ท่าลีลี่ตัวบ่าวก็จะคุลีที่เรนี่ตัวบ่าวจะคุที่มันดีเลยเด็กสิ่งเลี้ยจะคุไอ้รอลีลี่ที่เรนี่ก้าวไปต่อไปที่นักคุอายุโอ้ล่ะเด็กที่อดีตสิ่งเลี้ยงนั่นลูก ที่รู้จิตอะไรรู้สิ่งยนต์นั้นเนี่ยนักคุ้ยตัวไอ้รู้ยนต์นั้นเนี่ยนักคุ้ยอะไรนี่วิโรสับวิโรก็เต็มเลยโลกวิโรชูมันนี่เป็นส่วนรู้สิ่งมาเรื่อยๆดีๆแล้วรู้โอ้ที่วิโรดีๆสิ่งเลยฮะไม่ที่เก่งอ่ะไม่ที่เดือดรู้ลีลี่เนี่ยนาฬิกาเลยที่รู้ดีสิ่งปอร์อะไรส่วนเราเจ้าเนี่ยจูมาที่มาเอลูชูยินชูยินอันนี้วิโรอันนี้เนี่ยบาดูแลรู้สิ่งที่ลีลี่อะไรเป็นที่วิโรเนาะ อันที่สี่เรียกเลยปอลาบีเรนเอาเจ้าตัวจ้าเลยแต่คุณมาจัดที่นี่เราไม่ชิวเป็นยามาตัวสูบปงนี่เลยสำหรับไม่ชิวลีลี่อะไรปอลาบีนาดียาวที่ไรเดที่ไรเดเชียงอาทิตย์สี่เลยปอลาเลยที่สี่เลยอะไรเปล่าตัวเลยลีลี่อะไรเปล่าตัวเลยที่เรนี่อะไรเปล่าตัวเลยอ๋ออารมณ์เปล่าตัวเลยสุดเลยตัวลีลี่กูเส้นยันต้องนั่นนี่แล้วแต่มาตั้งนานยังรู้ข้อเลยไอ้เรื่องนี้พี่รู้ แต่คุณเนี่ยแต่คุณที่บีปอลาบีเราเจ้าตัวเรศุเรศเนี่ยเลี้ยงเลี้ยงหลานเราเช่นคุณเรียบยานยานเราขอเลยไอ้เรื่องนี้ซาบีเราปอลาบีสิ่งเล็กใหญ่เนี่ยบีสุเรศเชิงเลี้ยงมาพับเช็ดดันเราเลยแต่มาดีสวาลีก้าวลาบีไอ้เรื่องอายุนี้ผมมาสิ่งใหญ่หลานเราเช่นพับเช็ดเราเลยขณะกูว่าปอลาเราไม่รู้พับเช็ดได้ขณะกูว่าเราสงสารเราเลี้ยงเอาเนี่ยทั้งหลานเราพับเช็ดได้ไอ้เรื่องเลี้ยงเอาทั้งหลานเราเป็นสิ่งดูว่าพับเช็ดเราเลย ถ้าดีเลี้ยงเอาทั้งหลายนะงับในวันยาบีไม่พูยาบีตอนเดิมผมชิบีนะครับผมชิบีดูดีเลี้ยงเอาผมมาตัวบีสิเวนซาตัวนั้นเอริเวนซาตัวนั้นฮะวิปัสสนาลัญญ์ยองรวยตัวนั้นลูกคนเอริลัญญ์ยองงานเนี่ยบีโรที่เลี้ยงเอาปอลาระฮะด่าสิสวาอาจองปอลาระด่าลันเซมพูฮะชิมายามาคนะ ติงคาราเดียเวลีลีเนี่ยที่เดียอายุยืดเท้าเวียนชิมายาเมลุตีละลันยองมันก็เอริเวลุตีบีโรเปียบีโรชิมายมาลันยองจันเดเมเอริลุลันยองเขาเดมเขาคู่เวียบีโรตีละแม่กันแม่กันยันนั้นเราต้องเอาตัวบีโรคอยเส้นเจ็บมุดคู่เอร่าเอร่ากูมาจอลวันไหนลูกเชนดีลันยองลีเนี่ยเวจินนาบีโรชิมเดโลวันเอร่ายังวันลู ถ้าวิปัสสนาตัวยังไม่ลังโฮเดถ้าวิปัสสนาเนี่ยเส้นเจ็บมือเชี่ยวจูดายาเมอะไรจะคือวะแล้วเอราวจอลน้อยตัวเนี่ยข้าจะรอวิปัสสนาเนี่ยเส้นเจ็บเด็กค่ะมาดิฉันละรู้สูวิปัสสนาลังยาวโมยาวตัวบีโรเส้นเจ็บมือจะรอปฏิบัติงานนั้นจะต้องเอาวิโดดีโลกคอยเอริวิปัสสนาลังยาวโมยาวตัวเลยค่ะดูยังไงมาอันนี้เงี้ยเลยเดี๋ยวจะคูบีดคูบีดคูช้านานละเลย ชิดทับเจ้าทารีวมีงานนี่บีอับเจ้าดีจีเวปูมีงานอะไรอับเจ้าดีปูมีงานนี่บีโรเจ้าเสียลูกมีงานอะไรเจ้าเสียลูกปูมีงานอะไรนี่บีโรอับเจ้าดีมีงานอะไรอับเจ้าดีมีงานบีเรนเอามาละลุเชนลาเรลุเชนลาดีด้วยเจ้าลุยานันซาชาเรลุยานันซาชาบีเราส่งติงคาราตัวเดียร์ดีฮะดีได้ไหมลุติงคาราเดียร์ดีบอกมาเอ็กไซต์เมนต์เมนต์เพนเนสิกเนี่ยยังอีกตัวเลยสุด อาเซนิบุอาเซนเดนตัวละฮะสารุบยาเนี่ยติงคารุเบกันยาเซนยาวตัวเอริยาวตัวบีสโลชินปฏิบัติงานนั้นเราต้องเอาวิธีดูดีลงคอยเอเชนเนี่ยปฏิบัติบีโรลันยามมามันบีโรเซนเจนีบีลูกเบียวเอริยานีบีโรมาติงคารุเบกันยาเย็นตั้งหลายเลยข้าจะลุชินยิ่งติงคาระอายุนี่ชุ่มมาลายานี่พี่บีเปียนี่เด็ดติงคาระตัวเดียรีด้วยยานี่น่าสมบัติพี่เปียนมือเลยส่งตัว ติงคาระอายุนี่ส่งบีโรติงคาระมาชีเรนได้บ้างอายุมุยาวตัวบีเซนยานาดาตนาอุดรีลูกคนเอริเซนยาวบีสุเรขาจาโรคนาบีโอเรสิฟิซิบูรีตัดตาละเนาะตอนเดิมผมชิดตัวบีเซนเจมูดัตสโรปินสมาสัตตาตัตมาเซนเจมูยาบีลูกสุไลทันเนตอนเดิมผมเซนยาวตัวเองคนนั้นก็มาอยู่เนี่ยอายุสั้นเนี่ยตั้งแต่ยาสุรามชีโรมีมันตัวบีตั้งแต่ยาเกนตัวบี เอเรียนี่จะเส้นอะไรเดียกันจ้ะรอโนบะโรดารีเนปาตัววีน่าจะเส้นอะไรเดียกันจ้ะรอกามกุอายุเนปัตเตเจตนารากาลีโธดารีลงวะเจ้าตัวเลยเอเรียนี่จะเส้นอะไรเดียกันจ้ะรอ
mental impurity sorari madamya alo kaisa pilai di lawa senjere singu yang doare dago purai tiaro ma jahanda alo piola no eri senjere muri senjere lejen doare mshin di sei pisi mu shocha nane sore purai miya soare tia tegero le upadana jense mawe no upadana jense nanje me soroshi senjere mu senjere mshin di sei pisi mu shocha le ni senjere Pura dia rumah sini saja. Jadi di lanyau ni tu tiada kan? Di lanyau ni tu, lepas membaca pun, tadi tiada. Di siway lalu ni di hari itu malam ni mulu di rumah awam ini. Pura biasa letak ni orang kalah rumah. Tiada naya, ayam, netanya ni biro. Toda ramse depo guri, negara ramse depo guri, naga ramse depo guri. Nyai sih depo, no? Erariku aja abio, dulu dulu ni dia tu dia macam ni, lecet macam ni, lecet tu lau tu, tadi dah ni ya faham ni, sejauh mana yang jenis ini, sejauh sama, kita tu bangsa biro, kau ye, senjata mulu, lecet ya yang jenis, sejauh fizik muda ni kan ni, alam lom jauh bi, ni macam mana, kau si kau ha, jemah pun hanya masih. เกติยาเวติมิตรกุยานะไรส์ตัดวามยาสวาเกียงกว่าชันตาจะวาสีตัดวามยาสวาเกียงกว่าชันตาจะวาสี มิตรใจจังต้องกับฉันยินยันจะว่าสิมิตรใจจังต้องกับฉันยินยันจะว่าสิเทศจังบ้าเทศจังบ้าเทศจังบ้าดูยา สันดาปีบาเซสันดาปีบาเซชันนาชันนาโลยาสันดาปีบาเซสันดาปีบาเซกัมโมเดรังปิเวตวานาวิตาตเวตมุหะตาอัสรามราติติบาวเนบานังยันตุตารอ Dhammodaraṁ lopadrota-mohasai-chau-kim-chau-ji-e-te-ya-se-go Pivetva-vanta-shim-chya-tau-chaya-na-chaya-gong-to-chau Vita-ta-ve-pu-sa-nyen-nau-ki-le-ta-sa-ya-ta-hu-tam-ya-ro-di Dhammodaraṁ-pain-chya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 -p
dan o jin le kwa la jin le kin ti jin le shin tha do ti ti ba o kile ta wo pu ka tin kin ye ya se phit pe tha do nibbana nibban hu kho e myu ro do tharo ta ya chit khen sai kaung win ya tu ro jin mya do di yan du parami a sin sin myin ne myin ywe ma le boun de sa yaut do mu ja ba se kong ta di Amen. Amen.